คนหมดเมืองก็ว่าเขาขวางบ้าน ขาดบ่แล้วถงกระเที่ยวไว้ลบ ไปขอใสเพิ่นก็ว่า ไปฮอดบ้านกำนันเพิ่นก็เว้าที่หน้ากูอย่าทาน โอ้ย กลับคืนบ้านกูบ่ทานไปอีก ราตรีค่ำยาม 3 ทุ่ม ประชุมกันออกบ้านเรื่อง ขอฝากส่งเป็นสำเนียง ธุลีเพียงหัววางคิว ธุลีเดียวเป็นแท้ เสียงแคนเป็นคำคำ เราส่งจบลงว่าอันชาวอีสานก็ยังฮักตั้งแต่โบราณพุ้น จงเมตตากรุณาไว้ อย่าได้ลืมหมอลำหมู่ ของพระพึ่งปางปัวมาดัดแปลงแต่งเพิ่ม สมัยนี้สู่ผู้ฟัง จีรังถึงตาเฒ่า เฮาไม่ซุมหลาน เป่งเอาสารจุงสักผ้าคดีมีไว้ ตัวกว่าไฟกำตอง ถึงตัวผู้ต้อยตามหมุนเวียน เรียบลำเกิดสวยชาติไว้ เอาเว้าต่อมา เวสนอไปกำพร้า ญาติมีกระดาษศูนย์ ขาตระกูลก็มีญาติองค์พันเสือ พี่กะแลงให้เศร้า แนวใดหาขอเพิ่น เศร้ากองขอเข้าปัน ขอมุมไปสู่วัน คิดจะว่าสืบมือ พยัญญาเดินหา หมดปัญญาหัวคิดอยากเสียงบ่ดีแท้ เจ้าเบิ่งแปรแซ่หญ้าสองไผพอสนอยู่ บ่มีไผสิเป็นหมู่ ฝูงคนสีสัตว์เยอะเห็นหน้าก็นายสัง ตูบน้อยวันอยู่ยัง ฟังว่าพวกสิขู่ เจ้าเบิ่งเสาสนศก สั่นคุ้ยจนสลม เมื่อใดเด้ เมื่อใดหัวลมตอง ฝนตกมาก็หนาวสั่น แค่เพื่อนเดียวเปียกแล้ว บ่มีผ้าสิห่อกาย เลี้ยงชีวิตสืบไว้ อาศัยเจ้าของครอบครัว พอใจมักก็ไล่หนีตีซ้ำ เสียสีภูมิพามาน กายทางฟาดขวัญใส ตั้งแต่น้อยจนว่าใหญ่ก้มหน้าไปคันเที่ยวบ้าน บ่มีมื้ออยู่สบายเนาะ ผู้ฟังเอ่ย ผมกำพร้าพ่อแม่ตายปา วงวานฝูงอาสาวสุนหมดเกลี้ยง แม่นว่าไล่ไงเศร้าต่อเสียงตามบ้านเพิ่น เขินขาดผ้าหน้าสตุงหอกาย เพศบัดแม่นกะขาดเคิงเชิงหรู ไปตองเป็นฝาเฮือนผู้เห็นว่าเป็นไห้ อดสาทนทนอย่างหายใจสู่ต่อ มื้อวานนี้พาไปขอข้าวนำหลวงพ่อ เพิ่นน่ะบอกนิดหน่อยไล่ขาดเดือดคอนแกงใส่หัว เข้าคุมเหนือคุมใต้ผู้ใจซออูบมากัด เป็นนำทางเที่ยวงัดเงือกบันไดกันไว้ เฮือนเคยให้ไปดูเพิ่นกะดา แลบดีใส่วังฟ้าสมอกองหน้าบดบึงเทิงกงหน้าทมน้ำลาย อ้าว จ่มหยังผู้เดียวหมู่ จ่มหาหมู่กำพร้าก็ออกมาพอดี นี่ล่ะหมู่เอ้ย จ่มลาไปขอเขาน่ะแล้วหมู่ ไปขอทางใดทางใดมีแต่คนไล่ตีไล่ฆ่าพวกเฮา แล้วมื้อนี้พวกเฮาสิไปขอทางใดซะหมู่ นี่ล่ะหมู่เอ้ย คันเฮาสิไปเฮือนพ่อกำนันน่ะ เพิ่นก็บอกว่าสิให้เฮาได้เป็นเทื่อสุดท้าย เฮาเลยคิดว่าสิชวนหมู่โตนี่เข้าไปขัวในนครหลวงซะเด้หมู่ เข้าไปทางเมืองว่าติหมู่ แม่นละหมู่ แสวงหาเที่ยวเลาะใส่เฮือนผู้ใจกว้างซะเด้หมู่ ดีกันล่ะ คันซั่นเฮาไปชวนเอาโจกับไอ้ตาไปขอเขานำกันนะหมู่เนาะ ไป พาไปเถอะหมู่ ไป พ่อแม่เอ้ย ทุกข์ทั้งหลายทั้งปวง มานาคมาโฮมพร ย่านบ่เห็นกองฟ้อน ทะลอนย่างกะบ่อยู่ ขาดพ่อแม่ผู้ตุ้มซุมเสื้อกะบ่ยัง อาการเป็นจังซี้ตั้งแต่เกิดบ่มีหยัง ให้กะซังตบตีเขกะบาลประจานเอิ้น ยากผู้สรรเสริญยอง แนวโตสัวมัวหมอง ลุงป้าเพิ่นเปิดนาย เขินขาดของเครื่องใช้หน้าหัวกะบ่มี มนุษย์ในโลกนี้ สังบ่แต่งบุญเสมอ จำไว้เด้อมวลมิตรหมู่เฮาอย่าเมาเตือน สมควรเป็นผืนกว้าง ให้สร้างก่อกองหลวง ผู้มีแล้วอย่าขี้ถี่ ขอบอกกับน้องพี่ อย่าคือพวกผู้ข้า พาลาน้อยดอกจอยสูง เหลียวเบิ่งเพิ่นผู้โกง สั่งมาเลื่อนกะหลาย พออยากตายวิตทุกข์จากกรรมให้มันแล้ว แถวคนฟังอาณายายตาสงสารบ่ จักแม่นไผสร้างกอง ความทุกข์โหมคันเหมือนเฒ่า มาโฮมถอนใส่หมู่ผม เด้อแฟนเด้อ ไปมาฝากไป หนาวเดือนห้า ฟ้าเฮือนเทลมกะเป่า กอดเขาให้ผู้ใดเอิ้นเขาบ่เหลียว ฝนตกค่ำไปต้องเสียว เหลียวเห็นคนก็พร้อมพอ คันบ่ขอก็บ่ได้ ทางขอ เจ้าจากพี่ไปไม่มีแม้เพียงคำลา ลืมสิ้นสัญญา หนุ่มนานั่งเศร้าเหงาหงอย ลอยทุกข์ให้ร้าง น้องนางไม่ห่วงคนคอย ได้ที่ไม่ยศเลือดลอย เจ้ารีบพลอยทิ้งนาลาบาง นางเอ้ยลา จะลืมสัญญาที่เคยบอกกับพี่ ฮักอีหลีมาบ่ถิ่มพี่ได้ ใจเจ้าซาเป็น เก็บเพิ่นหลอกเว้าอ้อยคำหวาน ปางสั้นเล่นน้ำผู้จอย เป็นรอยร้าวคาใจให้พี่ เจ็บเท่าใดก็บ่ท้อเท่านี้ หัวใจพี่หนาวนาย อันสัญญาใจให้ไว้บอกรักกับพี่ แต่แล้วคนดีวันนี้เจ้าก็เปลี่ยนผัน มาดฝันไว้ว่าจะก่อความรักร่วมกัน สองเราร่วมฝันจับมือกันเคียงคู่กันไป โปรดกลับใจหันมาคืนนี้ได้ไหม รักเอยที่เป็นแผลใจ ปล่อยให้ค้างคาหลายปี ใจพี่ชอบช้ำ เจ้าทำเหมือนไม่ใยดี กลับมาสัญญากับพี่ โอ้คนดีพี่ยังต้องการ นานหลายมื้อคือบ่มีฮอดข่าว นานหลายมื้อคือบ่มีฮอดข่าว คิดฮอดสาวจนพี่นอนบ่ได้ คือสิไข้บ่เซา พ่อแม่เว้าเอาผู้อื่นสาคำสาว ใจดำที่คิดนำเด้อข่าว เป็นแม่ราวบ่มีไผแก้ซอย สาวไอ้นางพี่หลงใคร่แต่เจ้าเลย สิเข้าแก้ตาย เจ้าอย่าหายไปเลยเด้อล่ะ มาทวงสัญญา ที่เคยเว้า เฮือนเคยให้ไปดูเพิ่นก็ว่า เข้าคุ้มเหนือคุ้มใต้เขาเอิ้นใส่เป็นเสียงเดียว คันเป็นซุ่มสูตายสิส่วงใจเหมิดบ้าน เข้าคุ้มเหนือคุ้มใต้ไผก็ว่าสั่งหลาย ตั้งแต่นายกำนันสานั่งเก่าหัวล้าน คนรำคาญบ่มีใดในใจออกไปจม ซุ่มพี่น้องอยากขอร้องพ่อกำนัน บ่ให้ซุ่มขอทานเที่ยวมากวนบ้านสิได้บ่ คันแม่นจัดการให้มีคะแนนสูงส่ง กำนันเอ้ย โสตกลงลูกบ้านเว้า ทางเจ้าสิว่าใด บ่ให้ซุมขอเข้ามากวนสิได้บ่น้อ ตกปีนี้แห้งแล้งแห้งๆ ทานเท่าใดก็เบิดเท่านั้นเว้ย คณะน้อม พวกพ่อแม่ผู้มาซ้อมถนอมตุ้มสุมนาง หนูพาสินหมอลำซื่อคันเสียงดัง เพื่อนน่ะเอามาเล่นให้ท่านชม ดังบ่มีดอกบ่ลม จนมุมสัวชีวาไว้ ซื่อเสียงยังลอยวน ท่านผู้ชมยังเคยยอง แนวของจริงบ่เคยเก น้ำโคตรเสบ่พังพี บ่มีมื้อสลายเสียม ผลงานยังล้นเปี่ยม เสมือนก่อไผ่บ้าน คณะมุมหอทน จิตใจแฟนยังอยู่หล่น ยังตีกว่ายังเคยหนา สองแขนขายังคอยสู้ สัตว์ให้ลอยบ่คอยลม ข่าวคือผมสลมลาง พอหนูผ่านบ่ลาวัง ยังลอยเร็วให้แฟนลำ น้ำคนก่อ นิทานลำยังประจำอยู่ด้วย คันน้ำเข้าบุตรแทงก่อน พอหนูผ่านยังอยู่สอน บ่หนีปล่อยให้แฟนถม แฟนเคยชมผลงาน ยังว่ามีหนอทางลง บัดนี้ขอเชิญลุงหรือป้า มาติดตามผลงาน อย่าได้คะแนนอาย ผู้ฟังเอ๋ย ฟังไปโดนหากสิได้ พาตีลำให้ห้าม ผู้ชมเอ๋ย พี่น้อง กับผมมีนามเอิ้นกำนันสานั้นเป็นซื่อ ซึ่งปกครองในเขตตำบลหมู่บ้านแห่งนี้ ก็เป็นเวลาหลายฟ้าหลายปีมาแล้ว ก็รู้สึกว่าตามถนนหนทางต่างๆ เจริญดีขึ้นมามากอยู่บ่ได้ขาดตามทุกเวลา แต่ว่ามีเรื่องให้หนักใจอยู่เรื่องเดียวคือซุมกำพร้า กำนัน เพราะว่าเป็นมื้อเป็นเว็นชาวบ้านชาวเมืองมาร้องทุกข์ร้อนว่าซุมกำพร้าหาขออยู่ขอกิน เอ้า เสียงผู้ใดเอิ้นมาตั้งแต่ไกล คือแม่นชาวบ้านชาวเมืองมาร้องทุกข์กำนันนี่บ่ มันเป็นเสียง ย่านบ่อยู่เฮือนอยู่ อยู่ตัว กำลังจ่มให้ซุมกำพร้าหาขออยู่ขอกินอยู่ ว่ามันไปอำเภอแล้วซั่นเด้ บ่แล้วเนาะ เอ้า คือมาหลายผู้หลายคน ลูกแสลูกสาวก็มาหลายผู้หลายคนจังซี่ มีคำสั่งจากทางการอำเภอมาซั่นบ่ สั่งการมา กำนันเอ้ย ฮะ มามื้อนี้บ่มีคำสั่งจากอำเภอดอก เอามาแนวใด ยากนำเรื่องเดียวหั่นละ ยากเรื่องหยังพ่อ ยากนำซุมกำพร้ามันทำให้ปวดหัว ทั้งคุ้มเหนือคุ้มใต้เขาหากกล่าวเป็นเสียงเดียว โอ้ย ศูนย์ คันเห็นมันตายเสียสิส่วงใจเบิดบ้าน ว่าสิมาชวนท่านไปหาองค์ภูวนาถ ขอใบอนุญาตฆ่าให้มันแล้วสิบ่ดีติว่าซะเด้เดี๋ยวนี้ โอ้ย พ่อ อบต. ผมก็เห็นดีด้วย คือจั่งพ่อ อบต. เว้ามา คันเหตุการณ์เป็นจั่งซี่ เอาไว้บ่ดีเด้ แม่น เอาคือจั่ง อบต. เว้ามา เอาจั่งซั่นล่ะว่าติ เอาจั่งมานั่นล่ะ จั่งซั่นสิไปผู้หนึ่งผู้เดียวก็เลยบ่เห็นสมควร เลยไปเอิ้นเอาผู้ใหญ่บ้าน ผู้ซอย ลูกแสลูกสาว ไปนำหลายๆ คู่หลายๆ คนมันจั่งคือไปเดินขบวนซั่นดอก เพิ่นจั่งสิเฮาง่าย คันตกลงแล้วจั่งซี่ เฮามาออกเดินทางเถาะเว้ย ออกเดินทางกันเดี๋ยวนี้ ออกเดินทางเดี๋ยวนี้เลย เพิ่นจั่งสิใส่ ไปเดี๋ยวนี้เลย แต่ว่าสิไปเอิ้นเอาอีกหมู่ห้าก่อน หมู่ห้ากับหมู่สี่ เออ กราบขอบคุณทางเหนือใต้ไทยอีสานทุกบ้านซอง เมตตาต่อหนูพันธุ์สินเด้อพี่น้องเคยใส่ซอยงาน เขตอุดรบ่อนบ้านหนองหานที่ดอกเคยไป โพนพิสัยหนองคายก็เที่ยวไปก็หลายครั้ง ยังไว้สำราญด้วยอุดมดีดอกคือเก่า เสียงเอิ้นหาถามข่าวแถวเชียงคานด่านซ้ายหลายล้นแต่เที่ยวลำ ทางสุรินทร์ถิ่นกำยังจำอยู่บ่มีหลง บ้านดงเค็งกิโลศูนย์ยังอุ่นสวงจำได้ ถามข่าวไปหมดแจ้งแถวเมืองพลบ้านไทย ชัยภูมิบัวใหญ่อ้อพิมายฝ่ายเบื้องเมืองยาดอกหญ้าโม บุรีรัมย์ยังเอาโอได้เว้าจมละงมหา เคยเยี่ยมยามกายมาบ่กล่าวถึงใจน้อย หนูพันธุ์สินยังคอยท่าอาสามาก็ใส่สวง ด้วยจิตใจเป็นห่วง ยามเขาก้มกราบเท้าพระคุณท่านจื่อบ่ลืม โอกาสนี้ผ วกลูกหลานแสนปลาบปลื้ม นำเรื่องใหม่มาเสนอ เพื่อเป็นของบำเรอ ส่งสนองพระคุณท่าน เป็นนิทานยิ่งอ้างคำสอนพระเจ้ากล่าว ไผได้ยินฮู้ข่าว เชิญติดตามกันเบิ่งเรื่อง ผู้หลานหล้าได้แอ่วลำ ในคืนนี้ พร้อมแล้วครับ พ่อกำนัน ครับ สาวสนมหน้าผากกว้าง บ่ต้องห่วงเด้อทางของ ไผได้ลองติดเลย ดังก้าวตาช้าง ย่างนำทางพากันเว้า สงสารท้าวอยู่ แล้วแต่ปู่สิเว้า เขาเข้าก็ซ่างเขา ฮักเจ้าหลายสาวน้องอายคนงาม เจอลุงรามบาดตาบาดใจ ยิ้มหวานหวาน มีแฟนแล้วไป ว่าจั่งใดเจ้าผู้แก้มเปิ้นเปิ้น เต็มสู่เพิ่นหรือว่ายังเป็นโสด งามเอาโพด อยากให้เป็นสะใภ้แม่ แต่พวกเห็นต้องทะลึ่งทะเล ขออายแน่พอสิได้ซื้อ สมมาสนกะสิก้มหน้าสู่ อายอยากอยู่เป็นเขยเมืองหนองคาย ตายสิบชาติก็ยังบ่เสียดาย ขอเพียงกายได้สบห้องกลม เห็นแต่บางงามทำไม สาวหนองคาย สาวหนองคาย บ่แม่นอายบ่เล่น เห็นหน้ายกยอ ลูกก็บ่หล่อปานใดดอกพี่ ใจนาทีมาสาวผู้โตสุดนะเจ้า ขอบอกบ่อาย มันต้องอายบอกยังแฟนงานเป็นแฟนคือใหม่ อายเว้าอีหลี อายเว้าอีหลี ปากอายมี บ่ค่อยเว้าเล่น ย้านเป็นบาป ตัวคนบ่เป็น ได้มาเห็นแล้วบ่อยากจากไกล ว่าจั่งใดน้อสาวหนองคาย มีให้อายบ้างไหมใจนา หรือยิ้มหยอกหยอกให้หลงทาง เว้ามันทางคนเดียว เที่ยวสาวผู้งาม กระดามเป็นโลกหัก เสียงยอมเสียง เสียงหัวใจมันรัก ยอมแล้วถึงจะเจ็บหนัก แต่เจ็บบ่รักสาว ไปมาบอกหัวใจมาเพิ่น เกียดเพิ่นบ่เน้นที่คนต่างบ้าน หรือย่านบ่กิ้ง มักต้องกิ้ง สิบ่หลอกทำลายเสียวสาวน้องนาย อย่าเนียนสอน คนตางอนสิตกลงบ่ล่ะ บอกมาแน่ว่าจ้า เจ้าผู้แก้มปลาร้า ตั้งใจโลดหน้าสิมาเอาเจ้าหอ เอาเจ้าจอบ่อยากอยู่นะเดิมใจคนใจเหงา จะนั่งนอง คิดถึงแต่นางน้อง แต่นางน้อง กำพร้าไปเที่ยวบ้าน เขาเอิ้นใส่เป็นแถว แนวสูเป็นคนทุกข์อย่าวนมาใกล้ ผู้หนึ่งลำผู้หนึ่งเว้า นิทานเล่าให้จำจดเอาเด้อ ผู้ใดมีใจคดสิเล่าเป็นเวรเกี่ยว เที่ยวทางเวิงเหิงหลายมันค่ำ นี่พอลำพอเว้าบ่มีฮู้เรื่องราว ผักเขาเมียนกลางทางเขาเหยียบ บัดว่าใบปงเอสิเขียวหุ้มห่อก่อ บาดนี้หันมาพ้อผู้ครองราชย์ปางหลวง ปวงชาวเมืองสุขทุกข์เคยเพิ่งบารมีท่าน ชาติก่อนท่านสบายผ้าผืนคำแสนค่าให้แก่สงฆ์ข้าเจ้าเฮาได้ใส่กาย เกิดชาตินี้เลยมีเกียรติคุณสูง ลูกพานสินมาขานอ่อน สินิ้วยืนขอวิงวอนศรัทธาทานหวานส่ง เจ้ยแด่จะลาวง ขอเยินยงใส่ไม้ตีท่าน ท่านผู้ชม ปล่อยหอมคือจังอม ยามลมผ่านให้พันไก่ฝากน้ำใจพ่อศรัทธาจงว่าแทนออม ก็ยินยอมตามใจเป็นท่ารักในดวงใจ เชิญหวานใจคนขอนแก่น ขอน้อมรับแฟนๆ ขอตั้งแดนทุกบ้าน สุนทาสู่คน กราบคารวะท่านผู้ฟัง ข้าพเจ้าเองให้นามเล่าว่าพิมพ์ทองนั่นเอง ซึ่งครอบครองเมืองอินทปัตถาเนี่ยเป็นราชานาน เมียเอกมหาราณีเทียบปทีก็คือจันทา ส่วนไฟฟ้าประชานาราก็อยู่เย็นเป็นสุขดี ฝนฟ้าก็ตกต้องตามฤดูกาลทุกสิ่งทุกอย่างด้วยดีมาตลอด แต่ว่าตกมาปีนี้เมียเอ้ย รู้สึกว่าฝนฟ้าบ่คือเก่าคือหลัง รู้สึกว่ามันแห้งแล้งเหลือเกิน จันท่าไปจังใดน้อ คือหน้าต้องมาที่ปรึกษา ถวายบังคมพะยะค่ะ ตามสบายมาเด้อ จ่มหยังอยู่ผู้เดียวเนี่ยพ่อ จ่มเรื่องฝนเรื่องฟ้าไปจังซั่นล่ะ มันก็ธรรมดา สมราศีผู้มีหน้า จันทาแม่แก้วค่ะ เผยตะวันมานผ่าออกมาอย่างอยู่พะโล มาถึงองค์พระสามีพระสดาผัวแจ้ว มือ 10 นิ้วขอบูชาต่างประทีปเบิ่งรูปอาย คือสีหน้าบ่ซื่นบาน เสด็จพี่เป็นหยังคือโศกคือเศร้าแท้ ยิ้มแย้มแจ่มใสเนี่ยเป็นหยังเสด็จพี่ มันสิบอกน้องเอ้ย ซุมื้อนี้รู้สึกว่าบ้านเมืองของเฮาเนี่ยบ่คือเก่าคือหลัง รู้สึกว่าฝนฟ้ามันแห้งแล้งเหลือเกิน คือว่าสิพาเจ้าเนี่ยออกเยี่ยมเยียนราษฎรตามหมู่บ้านต่างๆ เบิ่งเหตุการณ์บ้านเมืองทุกๆเขาสิเป็นจังได๋สิดอก ว่าจังได๋ เรื่องนี้จันทาก็เห็นดีนำอยู่คือกันนั่นล่ะเสด็จพี่ เห็นดีอยู่คือกัน จ้า อำมาตย์เอ้ย พะยะค่ะ เป็นได้ให้เจ้าไปตรวจราชการทั้งนั้นเรียบร้อยบ่ เรียบร้อยพะยะค่ะ ตามที่ผมไปเยี่ยมเยียนราษฎรตามหมู่บ้าน ไปทางใดทางใดประชาชนพลเมืองก็จ่มว่ามันแล้งมันแห้งนะย่าพ่อ ผมไปฮอดเฮือนพ่อกำนันเฮือนพ่อ อบต. เพิ่นประชุมลูกบ้านว่าสิมีเรื่องนี่มาร้องทุกข์ย่าพ่อซั่นเด้พะยะค่ะ มาฮอดแล้วท่านอามาตย์ มาเอาติพ่อ อบต. มาฮอดแล้ว โอ้ มาเอา เชิญ เชิญ มีกราบทูลเพิ่นบัดนี้ ขอถวายบังคมเถิดพระเจ้าค่ะ โอ้ ตามสบาย พ่อ อบต. พ่อกำนัน พ่อผู้ใหญ่บ้าน โอ้ย ไปจังใดมาจังใดก็ส่งมามากหน้าหลายตา มาหลายคู่หลายคนแท้ มาเรื่องฝนเรื่องฟ้าคือเก่าสิบอกให้จังใด พระองค์เอ้ย เว้าเรื่องฝนและฟ้ามันเป็นสิ่งธรรมดา สิ่งที่จนปัญญาแต่งเอาบ่มีได้ คือเดี๋ยวนี้บ้านเมืองมีภัยย้อนนำซุมเดียวทุกเช้าค่ำพระองค์เอ้ย ซุมใดล่ะ ซุมกำพร้าขอนำจนไทบ้านเจียดหาคามหาค้อนไล่ตี ขอบ้านนี้บ่ได้ไปเฮือนใหม่วนหา พวกผู้ข้าพากันมาว่าสิขอลายเซ็นเจ้า เอาไปตัดหัวถิ่มให้มันตายสิแล้วส่วง ซุมไทบ้านก็บ่ห่วงไผก็ซังนำหน้า จาเว้าแต่เรื่องเดียวซั่นล่ะพระองค์ มามื้อนี้หลายๆคู่หลายๆคนบ่ได้มาเรื่องฝนเรื่องฟ้าดอก ว่าสิมาขอลายพระหัตถ์จากพระองค์ไปตัดหัวซุมกำพร้าที่ขออยู่ขอกินถิ่มว่าซั่นดอกพระเจ้าค่ะ มันหลายคนคักแล้วติพ่อ อบต. หลายคือหยังนี่พระองค์เอ้ย เป็นซุมเป็นซุมมาคือหญ้าฮากไม้นี่พระเจ้าค่ะ มันเดือดร้อนคักมันติบัดเอา บ่เดือดร้อนตั้งแต่คนพระองค์เอ้ย แม้แต่หมาก็เดือดร้อนพระเจ้าค่ะ คือว่าจังซั่น เอา หมามันว่าสินอนบ่ได้ มันก็พากันแตกวื่นวื่นวื่นมา หมาก็ได้ลุกขึ้นเห่า จ่อยก็สิตายเบิดแล้ว หมาอยู่เฮือนก็ได้พระเจ้าค่ะ คันมันเดือดร้อนคักมัน เอาไปตัดคอถิ่มมันสิบ่ดีอยู่ติเหรอ จังว่ามาขอลายพระหัตถ์จากพระองค์นั่นล่ะพระเจ้าค่ะ หรือเจ้าจะว่าจังใดแม่จันทา เสด็จพี่ คนเฮาเกิดฮ่วมบ้านไผสิปรารถนาพบ หากินท่าสุจริตบ่ผิดกฎหมายแท้ ผู้ใจดีเพิ่นเอาให้ ผู้เหลือใจเพิ่นเอิ้นด่า ธรรมดาอยู่แล้วสามีอ้ายคิดเบิ่งเอา คนเฮาเกิดมานั่นน่ะบ่มีผู้อยากทุกข์อยากจนดอกเสด็จพี่ เอาจังซี่ซะจันทาว่านั่น เอาจังใดจันทา คันสิเอาไปฆ่าถิ่มนั่นน้องว่าบ่สมควร คันซังหลายให้เอาหนีส่งไปไกลบ้าน มีอันใดก็เอาให้พอกินพออยาก บ่ให้มายากยุ่งกวนบ้านอีกต่อไปสิบ่ดีบ่เสด็จพี่ คนคือกันสิไปฆ่าถิ่มเฮ็ดจังใด บ้า ฟังมึงแล้วคือจังแม่นความเมียเว้ย หาจะทางสุจริตบ่ผิดกฎหมายบ้าน ควรสิจัดการให้เอาไปถิ่มปล่อย บ่อนไผหนาป่ากว้างในดาวดานดง เอาจังซี่พ่อกำนัน พ่อ อบต. พ่อผู้ใหญ่บ้าน พระเจ้าค่ะ ให้พวกเจ้าไปจับกุมตัวซุมกวดบ้านกวดเมือง มันสิมีจักคนก็แล้วแต่ นำมาหาข้าพเจ้า ข้าเป็นผู้ตัดสินเองเด้อ นำมันเข้ามาวังพี้ติพระเจ้าค่ะ มาวังพี้ละ เอ๋ บัดห่าบ่อยากมาเด้พระเจ้าค่ะ คุมมันมาจนได้ คุมมาเลยติพระเจ้าค่ะ คันจังซั่นก็แล้วแต่พระองค์ว่าล่ะ คันว่าซั่นพวกผู้ข้าทูลลาล่ะพระเจ้าค่ะ เออ ไปโชคดี มีจักคนจับมาให้หมดเด้อ บ่ต้องไปจ่งไว้ดอก ไป พระองค์ หยัง ขอฝากลูกแส่ลูกสาวไว้นำทั้งพี่แหน่เด้อ เอ้า คือว่าจังซั่น คันสิเขาเที่ยวไปเที่ยวมานำหลายเที่ยว ย้านเขาเมื่อยซั่นดอก เลยสิฝากไว้พี้ ผู้สาวส่ำน้อยบ่ สาวส่ำน้อยล่ะพระเจ้าค่ะ คันผู้สาวส่ำน้อยบ่เป็นหยัง ฝากได้ ฝากได้ติพระเจ้าค่ะ เออ ฝากแหน่เด้อ เดี๋ยวไปกลับเอาซุมกำพร้ามาแล้วจังสิมารับเอาดอกพระเจ้าค่ะ ไป ไป โชคดี ทูลลาล่ะพระเจ้าค่ะ ไป มีจักคนจับมาให้หมดเด้อ เอามาไปดูแลความสงบร่วมกันเด้อ ไป พี่น้องเอ้ย พี่ก็ตัดสั่งพวกนั้นพยาบาลมาจับกุมตัวซุมกวนบ้านกวนเมืองมาแล้ว มื้อนี้พี่ไหว้พาเจ้าเข้าพักรอคอยพวกนั้นสิมาหาซั่นล่ะน้อง เอาเดินทางเถอะเสด็จพี่ และลูกสาวเดียวเที่ยวมาเว้าแซวไผเจ้าเบิ่ง คุณแม่เอ้ย คันเรียกหลายสิถืกบง สิลงหม่องบ่แม่นหลาย ตกวางเข้าสมัย เจ้าสิตึมดอกซึมเศร้า ลูกสาวไปดอกนำเขา แต่ค่าดองบ่คงได้ เอ้า แม่พญาเป็นผู้มีใจกว้าง เมตตาคนทั้งปวง ทั้งบ้านน้อยบ้านใหญ่ ส่วนพญาในจิตในใจ เห็นผู้เมียโตแก่เฒ่า นมโตนลากสะดือ คิ้วก็ดำปานมือ ฮอดยามนอนเพิ่นว่าปาก บ่อยากเข้าห่วมห้อง อยากนอนติ่งคอมสอง โอ้ยเด้นาง ชายขอเจียว ผู้ลูกสาวเดียวเจ้า อย่าเฝ้าทำวง อย่าไปส่งตึงตึง คือบึงตึงเสีย จะสิเหี่ยมหลายเถิดคุณยาย ให้ผมหมายเป็นเขย แม่เว้ยสั่งบอก ขอข้างคิวงามบ้านพิมพ์รอ ให้ผมขอเข้าใกล้ พอได้นั่งนำ ฝากละกำสิได้บ่เนาะ คุณสิเป็นบุญผมหลาย สงสัยตาบ้า หรือทางด้านสาวสมคุณสามี ผมมารับตอนทางเศร้าแลๆ บอกให้แจ้งเสียเถิดคุณครับ ผมผู้จับตามองบ่ปองใส่ที่ทา ดูหน้ากระทำเป็นหึงหวง ผมขอเดินควงเสียดายไหมแม่ยาย สักนิดไม่คิดทำลาย ไม่ให้เสียหายเป็นตายมึนเมา หรือทั้งเจ้าบ่ปงใจไว้ท่าผม ลูกชายผู้ล่ามูลก่อนแม่เอ้ย คนเยาะเย้ยเจ้าสิอย่าไปเชียงผม นี่แม่ผมฐานผ่านไปคนยอง ขอเพียงน้องสาวเดียวเหลียวลำ เสียหาคำและแบ่งมาให้ใส่มือ คันมันอือตอบรับกับผม บอกว่าสมทางเดียวแม่เหลียวดูบา มันต่างกันที่ไหนล่ะนะ ผมลูกชายหล่ากับลูกสาวคนเดียว มันต้องเป็นกลมเป็นเกลียว คุณแม่นมเหนียวก็ต้องสมใจปอง แม้ว่าผมมีบุญญา ร่วมใจข้าคงมีสุขเป็นกอง ขอแต่แม่แจ่มต่อหล่อๆ สายตามองมาทางพี่ชาย เพราะบ่ได้สายตาบ่ลำ ลูกสาวเดียวคนซ้ำดำหน้าผู้ชู กดหมู่อยู่ข้าแต่ยิบจักผู้บ่าวคู่มามักสิแล่นนำสำรอง สนใจบ่เอามองมาพี่ว่า ผมลูกชายผู้ล่ามูลก่อนคักดี ลอยลีลื่นเหมือนปลาไหล จะรักกับใครเอาไอ้แน่สักลาย คิดดูเถิดนะแม่ยาย แต่คิดจะหมายตั้งแต่ชายรวย จะปาหลายมือที่สอง น้ำตาดองเมื่อน้องถึงข้าสวย ความหลังฟังใจพี่ด้วย ความหลังฟังใจพี่ด้วย ถ้าแม่คนสวยตาร่างกายเสียว หัวใจเลี้ยวย่านแต่ลูกสาวเดียวนั้นสิเชี่ยวได้แม่ ตาดังเอ้ย หากผู้ใดไก่มีบนแท้เป็นมันจันสาร คำเพิ่นตานหวานนอกผมใน คำเพิ่นตานหวานนอกผมใน ปากกับใจคนพาน ต่างกันในคนกำ ต่างกันในคนกำ เที่ยวทางเวิงเถิงหลายมันสิค่ำ คันสิลำขบด่วนย่านมันเยินทานผู้ดู สาวสำน้อยมีขี้ฝอยพอลำดาก เสียงปากเว้าพญาเฒ่าบ่เบิ่งโต โสดาดอมล่วงไปตอนนี้ เพิ่นว่าเป็นพญาช้าง ซุมเป็นกลางมันพวกไพร่ ไพร่บ่พร้อมแปลงบ้านก็บ่เฮือง เป็นพญาเมืองครองบ้าน คุมเหิงคุมจันทาน ย่านแต่ได้เสียงโอ เดี๋ยวนี้ซุมกำพร้ากำลังโส ว่าขอเข้าบ่ได้ ท้องจับไข่เดินทางกลับ ซุมกำนันไปลัดจับเอาอยู่เครื่องประตูบ้าน จัดการให้สูบ่ไปต้องผูกศอก พญาบอกสั่งไว้สิทานให้สิ่งของ เตรียมตัวอ้ายและน้อง สูอย่านั่งเมินเฉย เขาก็คุมกำพร้าเทิงแส่ฟาดตี ซุมหมู่นี้ค่อยน้องบ่เห็น โอ้ เสียงดีมันเนาะ เกือบเสียมื้อนี้ นามของผมคือตา เป็นซื่อมาตั้งหลายเรื่อง ถึงจะเปลี่ยนชื่อเรื่องนามนั้นก็ซื่อตา ส่วนกับผมได้ลุงป้า บ่ต้องบอกฉายา คนก็ฮู้ว่าผมนั่นดอกซื่อโจ โอ้ย บักโจใหญ่เอ้ย หน้าคือบักบุญเลิศนี่ยัง โอ้ย บุญเลิศจังไดเนาะ ผู้ใดเขาก็ว่ากูคือนายห้อยทมิฬนี่ล่ะ โอ้ย มึงคือนายห้อยเช่น คันมึงคือนายห้อยเช่น กูกับบักจ้อยเหรอวะ แต่ว่าเสียอย่างเดียวโจ เป็นหยัง บักจ้อยตายไวอีโพด เอ้า เอ้ยตา มึงคือใส่ชุดนี่มื้อนี่แม่เพื่อน เอาบักงานนี่กูเป็นนักเรียนเนาะ มึงเข้าโรงเรียน โรงเรียนใด เอามาอันตี คอพอ คอพอ เออ ย่อมาจากไสเพื่อน อ้อมน้อยวิทยาตัวเนาะ ห่วย อ้อมน้อยหม่องใดตา โอ้ย บักงานนี่ก็อ้อมหม่องพ่อพันธุ์นี่เด้เนาะ เอามาเปลือกแท้ โอ้ย ลูกศิษย์ผู้ใดมาบักกันนี่แหม ลูกศิษย์พระโลง มึงคือสิไปไสมื้อนี่ มึงคือส่งไพ่กระเป๋าจ่อแท้เพื่อน อันจ่ออยู่โจสายมันสั่น หือ กะหักว่าดอกบักห่านี่ตอบบ่ตรงประเด็นเว้ยเฮ้ย ไสล่ะฮะนี่ มึงหาหยังโจ อันน้องเฮาไปไสคือบ่เห็นจักคนวะ หาน้องหยังมาก้มสูงแท้ ฮะ ถ้ากูออกมาก่อนกูก็บ่เห็นมัน เอ้า แสดงว่ามันนอนทันได้ตื่นอยู่ ก็จังว่านี่แหละ เอาปาด มันสิค้านนอนตื่นสวยได้อ้ายแต่หมู่ห่านี่แหม หล่าเอ้ย กำพร้า ลุก ย่อลุก ลูกเต้าเร็ว หล่าเร็ว น้องนุ่ง ไปทำมาหากิน มันสวยแล้วตั๊วมื้อนี้แหม เร็ว ๆ เอาเขาไปไสโจ ฮะ เขาไปไสคือบ่เห็นเขา เอ้า กูยังว่ากูเอิ้นมันก็บ่ปากซะเดี๋ยวนี้ หล่ากำพร้า กำพร้า เฮ้ย เฮ้ย โจ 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 มานี่ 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 แม่นหยัง กูสิเว้าหนึ่งให้ฟัง เว้าอีหยัง เอ้า หึ โจ แม่นหยัง ผู้ใดมาเขียนจมอยู่นี่โจ โอ้ย บักห่า จมจั่งใด แม่นหยังซั่น จอมอตัวนั้น เอาจอมอติโจ เขียนก็เขียนใส่แผ่นแป้น ก็บ่เขียนใส่กระดาษได้วะ เอาคือบ่เห็นจุด บ่เห็นจุดจั่งใดเนาะ บักอันนี้แหม จุดมัน โอ้ย พี่ ฝงมาใส่ปากมึงเพีย เอ้า ว่าได้แล้วจอมอก็ได้ เฮ้อ ได้แล้ว เนี่ย อ่ะ จักบาทก็เนาะโจ สิหาว่ากูเป็นนักเรียนปลอม เออ อ่านดูเพิ่นเขียนว่าจั่งใด เอ๊ะ ผู้ใดคือส่งจดหมายไปเฮาวะ เอ้า บักตา มึงอย่าอ่านในใจ กูบ่ได้ยิน เอา กูบ่ได้อ่านในใจ กูหัวเด้ล่ะ หัวอะไรตัวเว้ย อ่านดีๆดู ถึงพี่โจและพี่ต้าที่รูปหล่อ ว้า เออ โอ้ยหมา อันขอโทษได้หลายเด้อ วังสงกรานต์ลูกหลานบ่ได้ไปสมมา เอาบักนี่กูเขิน เขินติ กูเขินเด้วังหั่น โอ้ย กูละเข้าใจผิดเนาะ หึ กูว่าผีพ่อใหญ่แม่ใหญ่กูมายามติ บ่เคยมีผู้ย่องกูจักเทื่อ ผู้ใดมาสั่งเขียนจดหมายย่องแท้เว้ยเฮ้ย เอาอีกเนาะ โอ้ย เอา อ่านมาสอนหม่องเดียวนะวะ อ่านดีๆดูเพื่อน พี่ต้าที่รูปหล่อนะ อ่านดีๆดู แม่นเพิ่นเขียนย่องเฮาอีหลีบ่ ถึงบักโจและบักต้าเอา เฮ้ย ว่าโจ มันแม่นกูตาบอดสีติ คือว่า อ่านจั่งใดเดี๋ยวนี้แหม ห่วย ให้หมู่สูเข้าไปในเมืองด่วนพะนะ เพราะว่าเดี๋ยวนี้น้องหมู่สูย่างออกก่อนแล้วพะนะ เอ้า สูย่างช้าสูจะไม่ทันหมู่พะนะ โอ้ย จาก อบต. ในวงเล็บ ตีนเปิมเหือ โอ้ เอาตีนเขียนจดหมายได้มึงเงือแท้โจ มันแม่นอีหลีติต้า อ่านต่อเนี่ย อุ้ย แม่นอีหลีล่ะ ในจดหมายบอกไว้ชัดเจน ว่าให้เฮานี่ฟ้าวนำก้นน้องเข้าไป เพิ่นสิทานสิ่งทานของ แนวใดเฮาบ่มีเพิ่นสิให้เบิด เออ มันบ่แม่นดอก เป็นจั่งใด ต้องเป็นแผนการอันชั่วร้ายของพ่อใหญ่ อบต. ล่อหมู่เฮากับน้องเฮาไปฆ่าถิ่ม กูว่าเพิ่นซังเฮาแม่นบ่ โจ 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 บ่ต้องตกใจเรื่องเขาเป็นเมือง กูมีพี่น้องอยู่โจ เอ้า มึงจื่อเขาได้บ่ล่ะ จื่อได้อยู่ บักเอื้องนั่นแหละเนาะ บักเอื้อง เออ จำได้แน่นอน จำได้ กูย้านแม่นเพิ่นตั๋วเฮา ย้านเพิ่นบ่ให้ของเฮาวะ แต่ว่าในเมืองก็ไกลอยู่เด้ล่ะโจ เอ้า ไกลปานใด ก็ท่อในเมืองมานี่ล่ะ มันบ่ลื่นกันดอก เฮ็ดจั่งใดซั่น เอาจั่งซี้ไป เกิดเฮาไปแล้ว เฮาไป เพิ่นบ่ให้ บ่ทานสิ่งทานของคือเพิ่นว่า เฮาก็สิบ่มีแนวกินคือเก่า มื้อนี้กูพามึงหาของห้างไปนำทาง หาของห้าง เออ เป็นอาชีพที่สุจริต แล้วก็ทุจริตนำ จั่งใดวางซั่น หาเจ้าของเฮือนบ่อยู่ เฮาก็เข้าไปลอยเอาหม้อแล้วโดน เอา ไปเอาซั่น มาแล้ว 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 มาแล้วรถซื้อของเก่า ของเก่าเอามาแลกของใหม่ ของเก่าละมีไหม มีไหม เอามาขายเด้อครับ เด้อครับ เศษเหล็กกระดาษห่างๆ ขวดเหล้าคู่ถังมีบ่ล่ะครับ เอาใส่เข่งขึ้นตาซั่ง อย่าให้รกรุงรังบ้านท่านเลยครับ พ่อค้าประกาศฮัลโหล พ่อค้าประกาศฮัลโหล เสียงดังโว้โว้ มีของห้างบ่ล่ะครับ มาแล้ว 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 มาแล้วรถซื้อของเก่า ของเก่าเอามาแลกของใหม่ ของเก่าละมีไหม มีไหม ให้เอามาขายเด้อครับ เด้อครับ ซื้อขายของห้างมาโดน ตัวผมยังจนเมียบ่มีเด้อครับ สาวใดสนใจพ่อค้าห้างไม้กะยา ผมจะต้อนรับ ซอยกันคนละไม้ละมือ ซอยกันคนละไม้ละมือ พากันไปหาซื้อละปุ๊บปั๊บปุ๊บปั๊บ มาแล้ว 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 มาแล้วรถซื้อของเก่า ของเก่าเอามาแลกของใหม่ แม่ฮ้างละแม่หมายมีไหม เอามาขายเด้อครับ เด้อครับ แม่ฮ้างกิโลละ 10 ขีดเด้อพี่น้อง หนทางไกลกลายเป็นใกล้ น้ำเคยใสสิเกิดขุ่น ซุมหนึ่งคุ้มกำพร้าสิแยกเข้าสู่นคร ราษฎรหลั่งไหลสังคมที่จาต้าน องค์พญาคองสร้างเนาปางตุงไพร สั่งให้พวกผู้ใหญ่หรือกำนันผู้ใหญ่บ้านไปต้านไล่มา ฟังนิทานผ่านพ้น ก้าวกายเรากายถึงจวดนิทานมาพบปอนจังจบจอง อาสารอคอยจ้องที่มาท่องทุ่งนาง นับตั้งแต่ได้สั่งให้กำนันผู้ใหญ่บ้านไปเอาท้าวดอกแก้วมา ปรากฏคือยังซา น้ำตาชาวขุนพระหุ่นนั้นคิดชั่วดีบ่ทันหู เดี๋ยวดูนาฬิกาตั้ง 3 โมงคงที จันทาแก้วน้องพี่ สุขสบายหายเดือดร้อนตอนนี้ดอกหางโพย ก็พายช่วยพระตอง ป้องปิ่นโบกสะบัดเสกสาดงประมุขโบกสวัยกวยคอง จอมราชาเจ้าข้องป่าหมองมน มีก่อนไปดอกเจ้าผมมีความสุขบ่เดือดร้อน แต่ยังงอนอยู่เรื่องเดียว เอ้ย ตั้งแต่ตาสั่งให้พวกนั้นพยาบาลมาจับกุมตัวซุมคนบ้านคนเมืองมา วันนี้ก็ยังบ่ทันเห็นมาเลย มันก็แล้วไปแล้ว เป็นหยังเสด็จพี่ เรื่องนั้นมันแล้วไปบ่ได้ดอกเนาะ ถวายบังคมพะยะค่ะ เป็นไดอำมาตย์ให้ไปจับซุมกำพร้า เรียบร้อยพะยะค่ะ อยู่ไสล่ะ เดี๋ยวนี้พ่อกำนันพ่อ อบต. กำลังคุมเข้ามาพะยะค่ะ กำลังคุมตัวมา แม่นล่ะเนี่ยพ่อ ดีมาก พ่อกำนัน เขาคุมตัวเข้ามาไกล หอปางทะยานสา ในหัวใจไหวหวั่นโศก โอ้มมมื้อนี้สู่สิ้นชีวิตลง อาตีจนว่าช้ำ คิงไข่ละบกน้อง มองให้ลมสูงบา บัดแองกลัวไปตอง เมาสมองปานกินหวน ขอน้ำเบิ่นทางมวน บ่เมตตาลาขอแก่ เห็นว่าขาดพ่อแม่บ่มี ผู้เพิ่นสนยาวหน้าตื่มบ่เศร้า กูขอลงตรงหน้า โอกาสสั้นคนหน้า ไหว้สามที มอบหัวนกกาบป้อนดอกเพียงเพื่อ เกิดน้ำตาลงท้อง บัดยังสุงไหลนอง สองแก้มเปียกน้อยละ รอแต่ฟังคำสั่ง นางกำสวนสัญญา ผู้บ้านเจ้าสร้างประหารนอ ขอถวายบังคมเถิดพระเจ้าค่ะ มีแล้วพระเจ้าค่ะ มีแก่พวกเจ้าแต่ซุมพา นี่แหละพร้อมนั้นพอพยาบาล งานครั้งนี้ถือว่าพวกเจ้าทำสำเร็จ เราสิมอบรางวัลและแต่งตั้งเกียรติยศให้พวกเจ้า สำหรับพร้อมนั้นพอพยาบาล พอไปซอย ให้เป็นอำมาตย์ฝ่ายซ้ายฝ่ายขวาค่ะ สำหรับ พบต. ให้เป็น อบต. คือเก่า อบต. ดีเด่นให้เราทำงานสีหนวดจักหน่อย เหมือนสำนีที่ พบต. เหลืออีกสองคน ไปจับมาเดี๋ยวนี้ จับมาให้มันหมด โอ้ ว่ามันหมดบ่แห้ง บ่ทันหมดอยู่ตัวนี้ พ่อพระองค์เจ้า ให้พวกพ่อกำนันพ่อพยาบาลคุมตัวพวกผมมา มีเรื่องอันใดกันเนาะพระเจ้าค่ะ นี่แหละซุมพา ตามที่ข้าออกหมายสั่งให้พวกนั้นพยาบาลมาจับกุมตัวพวกเจ้ามา เขาว่าพวกเจ้าได้หากวนบ้านกวนเมือง ทำให้บ้านเมืองเขาเจ้าเดือดร้อนไปหมด มันเป็นความจริงบ่ฮะ ก็มาฟังนางก้มหน้า ถ้าบอกว่าเป็นความจริงเด้นอ ควรบ่ควรประการใด ทุกสิ่งยอมหมดเกลี้ยง เป็นความจริงอยู่ เป็นจันทานแก้เมืองบ้าน ข้าเสียอาหารแลงเศร้าหากขอเอิ้น พ่อเอ้ย ขาดแนวอื่นก็พอทน ชีวิตยังอยู่ได้ คันอดข้าวก็แม่นตาย เสื้อผ้าหิวจองยุ่ง เป็นตาหน่ายดำมอง ฝาแถบตองมุงเฮือน หัวฝนลิ้นน้อย คอยบ่มีวงเสื้อ เครือก็บ่ได้เพิ่ม วาสนาขาดเคิง พี่น้องป่าปล่อยไว้ ไทบ้านก็นายสัง อาการเป็นจังสี่ ดีซั่วก็คงเห็น ขอเข็นมีบ้างครับ จังได้มากวนบ้าน พ่อเอ้ย เอื้อนดีเปิ้นทานให้ านได้สังเพิ่นเอิ้นด่า ด่าแล้วไปขอดูเด้อ แล้วตั้งแต่สิว่าความอายมีขอบฟ้า อดทนไว้ก็บ่ไหว ตัวพ่อเอ้ย พ่อเอ้ย บอกผมหน่อย ยอมรับว่าเป็นความกินทุกสิ่งทุกอย่าง แม่นแล้วพระเจ้า ค่ะ แต่ว่าเงินได้เป็นทานให้พวกผมน่ะ ต้องขอกับชาวบ้าน บางวันอดอาหารได้ไปขอใส่เพิ่นกะด่า อยากพ่อตายจนว่าพากันนอนแสบท้องจนมุงขวบขึ้น ตื่นขึ้นมามื้อเช้าก็คือเก่า ผมเดินหาตามภาษา